집어먹는 준입니다. 오늘은 레오님과 함께 연애를 돌려볼 거예요. 레오님, 왜 이렇게 신이 났어요? 왜 이렇게 신이 났어? 아우, 그냥이라니. 좀 섭섭하네. 좀 섭섭하자. 어쨌든 연애 돌릴 거예요. 레오님과 함께 신나게 재밌게 놀아보도록 하겠습니다. 저 A 갑니다. 저 A 갑니다. 아, A 3명 무리 아닙니까? 소리 다 끌게요. 아니, 소리는 조금 있어야지 재밌죠. 박스 좀비는 다 못해 보이더라고요. 전 광기 좀비 아니면 원시 좀비 아니면 소녀 좀비가 좋아요. 아니, A에 있는 놈 왜 죽음? 언제 쳐 뒤졌냐? 아씨, 이걸 살려두도록 하겠습니다. 아이씨, 레오님 살려주시죠. 한번 저가 살려줬는데. 네, 지루하게 댄스 타임이나 추도록 하겠습니다. 혼자서 쓸쓸하게 옥에 갇혀있는 준. 겨우 빠져나왔네요. 네, 빡김하느라 말이 없었고요. A 한 대죠. 그냥 푸시면 되겠네. 가도록 하겠습니다. A로 돌격! 부셔버려죠. 저가 한 캐리는 합니다. 왜 이렇게 신이 나대? 저가 한 캐리는 합니다. 이번엔 저는 C로 가도록 하겠습니다. 아, 칸잡기 좋고요. 저가 좋은 칸잡은 아주 좋은 거예요. 마지막 타 A 보셨습니까? 아씨, 오, 누가 지키냐? 너무 못 지킨다. 지금 재밌게 놀고 있어요. 하솜이랑. 아, 할인이구나. 죄송해요. 일장가요? 아니고요. 종키 당하면 안 되는데. 도망갑니다. 정말 오지게 채워주는 센스. 정말 오지죠? 옥은 또 안 지켰습니다. C인 거야? 옥정면인 거야? 도대체 알아볼 수가 없어요. 사람들이 안 보이네요. 맛있게 먹어주고 싶은데. 사람이 왜 없어? C. A야? 저는 옥을 계속 지키도록 하겠습니다. 할인이 저 2피밖에 없어요. 빨리 잡아주세요. 빨리 가요, 레오님. 빨리 가라고. 안 가. 내가 갈게 그럼. 저기 아저씨 좀. 아, 당신도 일으켰어. 뭐 하자는 거예요? 얘밖에 없다. 아씨, 1패인 저는 이렇게 열심히. 안돼. 안 망했구요. 괜찮아요. 우리는 3개를 부셨기 때문에 아주 좋은 상황이에요. 3개 부셨고요. 레오님은 어떤
말도 안 되는 소리 했어요. 저가 막타를 쳤는데 이것도 못 부셨대요. 어이가 없네요. 그래도 무슨 거 괜찮아요. 이긴 게 더 많으니까. 레오님과 저는 함께 쓸쓸하게 죽었어요. 매크로 북타. 싫은데? 매크로 안 할 건데. 죄송해요. 레오님과 함께 A 가는 시간. 다 먼저 때려. 오케이. A. 왜 A를 안 지키는지 도무지 모르겠어. B 갈게요. 또 빈집이죠. 이렇게 끝내면 너무 재미없어요, 레오님. 아, 재미없어. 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 레오님이 지금 몸으로 장난하고 있어서 조금만 갔다 올게요. 레오님이 문장난하신 게 듀얼 뜨자고 난리한 거였어요. 한번 떠보죠. 레오님이 한참 뭐야. 자유사가 나의 희망이었네요. 자유사를 뚫으세요. 머리 받고 뚫으세요. 오지고 지르고 레디고 알파고. 아우. 듀얼. 저거 만들게요. 듀얼 빌. 양아치죠? 빌이라고 했으면서. 야. 기모띠. 가보죠. 저 먼저 인간 하겠습니다. 레벨은 63. 그래도 63이라고 무시하면 안 돼요. 실력은 어마무지합니다. 63렙인데 계정 88렙 계정이 있거든요. 이 계정이 날라갔어요. 그래서 부캐로 1렙부터 다시 했죠. 이분 어떻게 알았어? 빡겜 이렇게 찾으고 첫 주문 50% 할인해드립니다. 벌써 1피 남은 상태죠. 스위치. 종키 따도 되겠는데. 이걸 너무 쉽죠. 그거 너무 못하죠. 레오님이 자기 핸드폰 봤다고 불만을 가지시네요. 어차피 안 봐도 저가 이기는데. 너무 못해요. 부수세요 그냥. 그냥 부수세요. 개꿀. 다시 하자고 난리를 치시네요, 레오님이. 한 판 다시 해봅시다. 다시 고고. 50점 내고 싶은데 50점이 잘 쉽지가 않다. 망했고요. 제가 제일 못하는 맵입니다. 어떡하죠? 여러분의 좋아요와 구독을 누르시고 저의 큰 힘이 될 거예요. 그리고 이거 첫 영상이에요. 못 말해드려서 죄송해요. 첫 영상이고요. 못 말해드려서 죄송해요. 이거 첫 영상이에요. 첫 영상입니다. 첫 영상이기 때문에 부담 없이 하는. 소녀좀비가 좋아요. 근데 실력이 안 돼서 문제지. 어휴, 소녀좀비 무서워요. 은근 소녀좀비 무섭다니까요. 저가 카페테리아를 못하는 이유입니다. 카페테리아를 못합니다.
아, 활 쐈는데. 에바니에요, 아도니시씨. 개꿀. 스스로 잡혀주는 개꿀. 350점이면 그냥 내죠, 뭐. 지금 너무 환장을 했어요. 아싸, 간장. 간장 미스. 지금 너무 아니 그러시죠. 뚫어보시려고. 뚫었네. 아, 한 대 남았어요. 여러분의 기운을 받아서 히트 나이스. 아씨. 레오님이 미쳐 날뛰고 있습니다. 저를 때리기 시작했어요. 이 레오 자식. 혼잣말을 안 해요. 다 들리게. 내가 이쪽에 오는 거 어떻게 알아? 아주 좋아요. 아주 좋아요. 이 판하고 끝내도록 하겠습니다. 하자. 너무 쉬워요. 이렇게 맞아줘도 이겨요. 이겼고요. 이제 끝 인사를 해보도록 하겠습니다. 춤추세요. 추면 대왕씨 춤 좀 추시죠. 아니, 춤 좀 추시라고. 춤 좀 추세요. 이쪽 서 내가 가운데야. 내가 가운데라고. 아, 뭐야. 야, 춤 안 추면 주먹 빡빡 참교육 좀 시키고 오겠습니다. 참교육 시켰는데 우연을 안 하겠대요. 어쩔 수 없어요. 네. 구독과 눈치 있으시면 좋아요. 알림 설정 눌러주세요. 이제 마지막 하트를 보내는 거예요. 하나, 둘, 셋 하면. 하나, 둘, 셋. 아이씨! 장난해요, 지금? 장난합니까? 어쨌든, 구독과 좋아요, 알림 설정까지 누르시고요. 하트림, 아니야, 내가 티톡인 줄 알고 하트를 누르라고 할 뻔했네요. 죄송해요. 안녕히 가세요.